ދެން މި ހުށަހަޅާލަނީ ރިޓަޔަރޑް ޗީފް ސުޕަރިންޓެންޑެންޓް އޮފް ޕޮލިސް މުޙައްމަދު ޙަމީދު، އެމްސީ ޙަމީދު. ސިފައިންގެ އަދި ފުލުހުންގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާތާ 17 އަހަރު ވެފަ، މާސްޓަރސް ޑިގްރީ ހާސިލް ކުރައްވާފަ ވަނީ އޮސްޓްރޭލިއާއިން. ފުރުއްވި މަގާމްތަކުގެ ތެރޭގަ ޕޮލިސް ޓްރެއިނިންގ ސްކޫލްގެ ޓްރެއިނިންގ މެނޭޖަރ، އެކްޓިންގ ހެޑް އޮފް ޕޮލިސް އެކަޑަމީ އަދި ލިބިވަޑައިގެންނެވި ކުލައާއި މެޑަލްތަކުގެ ތެރޭގަ ޕޮލިސް މެޑަލް، ރައީސުލްޖުމްހޫރިއްޔާގެ ކުލަ، އިޚްލާޞްތެރި ހިދުމަތުގެ ކުލަ، ހުނަރުގެ ކުލަ އަދި އަޚްލާގީ ކުލަ ހިމެނޭ. 7 ފެބްރުއަރީ 2012ގަ ހުންނެވީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްގެ ހެޑް އޮފް އިންޓެލިޖެންސްގެ ގޮތުގަ. ކަންތައްތަކަށް ބަލާއިރުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނެވި މުޙައްމަދު ނަޝީދުގެ ފުރާނަފުޅަށް ނުރައްކަލެއް ކުރިމަތި ވެދާނެ ކަހަލަ ހާލަތެއްތޯ އެތާގަ އޮތީ. ކަނޑައެޅިގެން ސީދާ އަޅުގަނޑަކަށް ދަންނަވާކަށް ނެތް. އެކަމަކު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެދުވަހު ވަކި ހިސާބަކުން އެތަނުގެ ކަންތައްތަކެއް ހިނގަމުން ދިޔަ އިރުގަ އެ ސެކިއުރިޓީ އެޖެންސީސް، ޕޮލިސް ވެސް އަދި އެމްއެންޑީއެފްގެ ޒިންމާއެއް އެއީ އެ ސަރަހައްދު ކޮންޓެއިން ކުރުން. އެ ސަރަހައްދު ތެރޭގަ ފުލުހުން ގެންގުޅޭ ހަތިޔާރު ހިފައިގެން އާންމު ފަރުދުންނަށް ހަރަކާތްތެރިވުމާ، އެމީހުން ހަތިޔާރު ބެހުމާ، އެތާ ތެރޭގަ އެކި ކަހަލަ ކުޅިވަރުތައް ކުޅެ، އެމްއެންޑީއެފްގެ ހެޑްކުއާޓާސްގެ އިމާރާތު ފާރަށް އަރާ، އަނެއް ކެމެރާތައް ފުނޑާލާ މިކަންކަން ނުކުރެވޭނެ. އެ ހާލަތު އެގޮތަށް އޮތީތީ އަޅުގަނޑު ގަބޫލުކުރަނީ އެކަށީގެންވާ ސަލާމަތްތެރި އަނެއް ސަރކަމްސްޓެންސަސް ނޫން އެތާގަ ވަށައިގެން ހުރީކީއެއް. އެތާގަ މިސާލަކަށް އެމީހަކާ ދޭތެރޭ އެޖިޓޭޓް ހުރި މީހަކު އެތާ ތެރޭ ސަލާމަތްތެރިކަމަކު ނެރެވިގެން ދާނެ ކަމާ ދޭތެރޭ އަޅުގަނޑު ޑައުޓް އެބައޮތް އަޅުގަނޑު. ސީދާ އަޅުގަނޑަކަށް ނޭނގެ ކަނޑައެޅިގެން ކޮން ސަބަބަކާ ހުރެކަން ސަލާމަތްތެރިކަން ނެގިގެން ދާނެ. މިސާލަކަށް ޑައިރެކްޓް ތްރެޓެއް އޮތްތޯ. ޑައިރެކްޓް ތްރެޓެއް އޮތްކަން އަޅުގަނޑު ދަންނަވާ އިންޑައިރެކްޓްލީ ތްރެޓްންޑް އެންވަޔަރަންމަންޓެއް އެއީ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރައީސް ނަޝީދުގެ ފުރާނަފުޅު ދުއްވާލަން ބަޔަކު މަސައްކަތް ކުރި ކަމުގެ މައުލޫމާތު ކިހާވަރަކަށް ލިބިފަ އެބައޮތްތޯ؟ ދެ ހާލަތެއްގަ އަޅުގަނޑުގެ ޑިޕާޓްމަންޓާ ހަމަޔަށް ތި މައުލޫމާތު އައިސްފަ ވަނީ. އެއް ހާލަތަކީ އަޅުގަނޑު ހަނދާން އޮތުން 2010 ވަނަ އަހަރު ސިފައިންގެ ފަރާތުން ރާޅުގަނޑު ސަރަހައްދުގަ ބޭއްވި ފަޔަރ ޕަވަރ ޑެމޮންސްޓްރޭޝަން، އެމީހުންގެ ހެވިކަން މި ހަތިޔާރުގެ ނުވަތަ ފަޔަރ ޕަވަރ ދައްކާލުމުގެ ހަރަކާތެއް ގަ އެކަން ކުރަން ރާވާފަވާ ކަން ސިފައިންގެ އެކި ފަންތީގެ އޭގެ ތެރޭގަ ކަމިޝަން ލެފްޓިނެންޓުން ފެށިގެން ގޮސް އެންސީއޯ ރޭންކުގެ ފުލުހުން ސިފައިންތަކެއް ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވަނީ 10 ވަރަކަށް ސިފައިން އެ މައުލޫމާތު އަޅުގަނޑުމެންނާ ހިއްސާ ކުރި. ދެވަނަ ހާލަތަކީ، ދެވަނަ ފަހަރަކަށް އަޅުގަނޑު އެ ވާހަކަ އެނގިފަވަނީ ހަނދާން އޮތުން 2011 ވަނަ އަހަރުގެ އަނެއްކާވެސް މެދެއްހާ ނުވަތަ ފަހު ކުއާޓާ ތެރޭގަ އަޅުގަނޑު ހަނދާންވަނީ ކޮންމެސް އެމްޕީގެ ބެލުން ދަށުގަ ހުންނަ ގުދަނެއްގެ ތެރޭގަ، ގުދަނެއްގަ ރައްކާ ކުރެވިފަ ހުރި ވާހަކަ، ޓޮކްސިކް ކެމިކަލްއެއް. އެ ކެމިކަލްގެ ޒަރީއާއިން ކޮންމެސް ކަހަލަ މި އެސެސިނޭޝަން ޕްލޮޓެއް އޮތް ވާހަކަ. މީ އަޅުގަނޑަށް ދެން މި ކުރިން މި ދެންނެވި މި އެމްޕީގެ ބެލުން ދަށުގަ ހުރި ކޮންމެސް ގުދަނެއްގަ މި ޒާތު ކެމިކަލެއް މި ސްޓޯކޮށްފަ ހުރި ވާހަކަ. ދެން މީގެ ޕާޕަސްއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް މަގާމު ހުންނަ ނަޝީދަށް އޭގެ ހަމަލާ ދިނުން ކަމަށް މިކަހަލަ ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ފެންމަތިވި. އެކަމަކު އަޅުގަނޑުމެންނަކަށް ސަބްސްޓޭންޝިއޭޓް ކުރެވިފަ ހުރި ވާހަކަތަކެއް ނޫން. އެހެން ނަމަވެސް، އޭގަ އަނެއް ޕްރިކޯޝަނަރީ މެޝާސް ނެންގެވުމުގެ ގޮތުން ސްޕެޝަލް ޕްރޮޓެކްޝަން ގްރޫޕް ފަރާތުން އަޅުގަނޑުމެންނާ އެކަމާ ބެހޭގޮތުން ވާހަކަ ދެކެވުނު. އެމްޕީއެއްތޯ ތި ދެންނަވާ ގުދަން؟ އަޅުގަނޑު ނޭނގެ ފުރިހަމަ ނަމެއް. މީ ބާތޮޅު ދާއިރާގެ ކޮންމެސް އެއް ދާއިރާގެ މެމްބަރެއް އެއީ، ރެޑް ވޭވް ސަލީމް. ގަބޫލު ކުރައްވަންތޯ ހަމަ ސީރިއަސްކޮށް 7 ފެބްރުއަރީގަ މި ހިނގާ މި ދިމިދިޔަ ކަންތައްތަކީ ބަޣާވާތެއްކަން؟ ވަރަށް ޑައިރެކްޓްކޮށް މި ސުވާލު އަޅުގަނޑު މި އެހީ ހަމަ ހަމީދު ދެކޭ ގޮތް މި ކޮމިޓީގެ ނޯޓުގަ ނޯޓު ކުރުމަށްޓަކާ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޕޮލިސްގެ ފަރާތުން ފެނުނީ މިއުޓިނީ. ޕޮލިސް މިއުޓިނީ ކުރި. ސިފައިން ވެސް މިއުޓިނީ ކުރި. މިހާރު ސީދާ ހަމަ ޕޮލިހަށް، ޕޮލިހުގެ ފަރާތުން އަޅުގަނޑު ހަގީގަތުގަ މި ވާހަކަ. ޕޮލިހުން މިއުޓިނީ ކުރި. އެއީ އަޅުގަނޑު މިހެން މި ދަންނަވާ ސަބަބަކީ ފުލުހުންނަށް ވަރަށް ކްލިއަރ އިންސްޓްރަކްޝަން ލިބިގެން ދިޔަ ޖުމްހޫރީ މައިދާން ތިބި މީހުން ކަމިޝަނަރ ޕޮލިސް އިސްކަންދަރު ކޮށްޓަށް އެމީހުންނާއެކު ބައްދަލުކުރަން ދާނެ. އެތަނުން ތެދުވެވެސް އެމީހުން ހިނގައިގަތް. ހިނގައިގަތުމާ އެއްކޮށް ވެހިކަލްތައް އެރޭންޖް ކުރި. އަޅުގަނޑާ އަބްދުލް މަންނާން ޔޫސުފާ ވެހިކަލްތައް އެރޭންޖް ކުރީވެސް. އެތަނުން އެމީހުން ދާން ނުދާން ނިންމާ އެތާ ތިބެން މަޑުކުރީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެމީހުންގެ އޭރު ތިބި އިސް ވެރިންގެ އަމުރަކީ އެމަން ނުވި. މިތަނުގަ އަދި އެއް ވާހަކަ ދަންނަވާލާނަން. މި ތިހެން ދެންމެ މެމްބަރު ވިދާޅުވީމަ، އަޅުގަނޑު ކޯނީގަ ދެންނެވި ވަރަށް ސާފު އެއް ވާހަކައެއް. މީގަ ޕްރީމެޑިޓޭޝަން ކިހާވަރަކަށް އޮތްތޯ ބެލުމަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރުގަ، އެމްޕީ އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ފޯން ނަންބަރުން އަންނޯން ނަންބަރަކަށް ކުރެއްވި ޓެކްސްޓް މެސެޖެއްގެ ވާހަކަ އަޅުގަނޑު ކޯނީގަ ދެންނެވި. ފަހުން ރީކޮންސްޓިޓިއުޓް ކުރި ކޯނީގަ ދެންނެވި. އެ މެސެޖުގަ މި އޮންނަނީ، "Are all SMSs intercepted?" އެ ބޭފުޅަކު އައްސަވަނީ. ޔާމީން އަބްދުލް ގައްޔޫމް ޖަވާބު ދެއްވާފަ ވަނީ، "Yes sir, all messages are intercepted." އެ ނަންބަރަކީ ދިރާގު ރަޖިސްޓްރީ ކޮށްފައި ނަންބަރަކަށް ވާތީ ކޮން ބޭފުޅަކަށް، ޔާމީން ފަދަ ބޭފުޅަކަށް ސާއޭ ކިޔާ މުޚާޠަބު ކުރައްވާނީ ކޮން ބޭފުޅަކަށް އަޅުގަނޑުމެންނަށް ބަލަން ބޭނުން ވެގެން. އެ އަޅުގަނޑުމެންނަށް އޭރު އޭގެން ގަބޫލު ކުރެވެނީ ކޮންސީލްޑް ކޮމިއުނިކޭޝަންތަކެއް ހިންގަވަން ބޭނުންފުޅުވާކަން ސިޔާސީ އިސްވެރިންތަކެއް. ފެބްރުއަރީ 7ގެ ކުރިން އެއީ. އަޅުގަނޑުމެން ބެލީ އޭތި. ބެލިއިރުގަ އެ ފޯން ނަންބަރަކީ ލޮސްޓް ޕެރަޑައިސް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ނަމުގަ ރަޖިސްޓްރީ ކޮށްފަ ނަންބަރެއް. އަޅުގަނޑުމެން އޭގެ އޯޑިއޯ އިންޓަސެޕްޓް ކޮށް ބެލިއިރުގަ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން އަބްދުލް ގައްޔޫމް އޭގެ އަނެއްކޮޅުގަ އެ ފޯން ބޭނުން ކުރަމުން ގެންދެވި. މި ވާހަކަ އަޅުގަނޑު ވާނީ ކޯނި ދަންނަ. މީގަ އަޅުގަނޑު މީތި ހައިލައިޓް މި ކުރި ސަބަބަކީ ވަރަށް ކްލިއަރކޮށް އަޅުގަނޑު ދެންނެވިން ކޯނީސް މީގަ އެބައޮތޭ ޖާގަ. ޕްރީމެޑިޓޭޝަން އަޅުގަނޑުމެން މި ކިހާވަރެއްގެ ނޮލެޖެއްކަން ސިޔާސީ ފަރާތްތަކު ހުރީ. މިކަމަކީ ޕޮލިސް ސަރވިސްގެ އިންޓެލިޖެންސް ތެރޭގަ ރިކޯޑް ކުރެވިފައި ކަމެއް، އެކަން ދެނެހުރި ކަމެއް، އެމީހުންނަށް އެނގޭނެ ކަން ވަރަށް ރަނގަޅަށް. މި ހަތްވަނަ ދުވަހު ސަރުކާރު ބަދަލުވުމުގަ ސިފައިންނާ ފުލުހުންގެ ދައުރެއް އޮތްކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ވަރަށް ބޮޑަށް ގަބޫލު ކުރަން. ހަވަނަ ދުވަހާ ހަތްވަނަ ދުވަހު ގާނޫނާ ގަވާއިދާ ޚިލާފު އަމަލުތަކެއް ސިފައިންނާ ފުލުހުންގެ ތެރެއިން ބައެއް ކޮށްފައި ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ފުލުހުންގެ ހަތިޔާރު އާއްމު ފަރުދުންނަށް ދީގެން އެތާ ހަރަކާތްތެރި ކުރުވުމަށް އެ ސެކިއުރިޓީ ސެކުއަ ޒޯނެއް ގޮތުގަ އޮންނަންޖެހޭ ޒޯނެއް އެތަން ކޮންޓެއިން ނުކޮށް، އެތަނު ކޮންޓްރޯލް ނުނަގާ، ކޮމާންޑް އެންޑް ކޮންޓްރޯލް ގަސްތުގަ ގެއްލުވާލާ، އެތަނުގެ އެއްވެސް ކަހަލަ އެރޭންޖްމަންޓެއް ނެތި ހަރަކާތްތެރި ދެ މުއައްސަސާގެ މީހުން ވެސް ހަރަކާތްތެރިވުމާ، ފުލުހުން އެތަނުގަ ތިއްބާ އެމީހުން އެތައް ފަހަރެއްގެ މަތިން އެމީހުން އިސްވެރިން، އެމީހުން ކިތަންމެ ގަބޫލު ނުކުރި ކަމުގަ ވިޔަސް، އެމީހުންގެ މައްޗަށް ކުރި އަމުރަށް ތަބާ ނުވުމަކީ ސީދާ ގާނޫނާ ގަވާއިދާ އަދި ފުލުހުންގެ ކޯޑް އޮފް ކޮންޑަކްޓް، ކޯޑް އޮފް އެތިކްސްއާ ޚިލާފު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު ތިބޭފުޅުންގެ ނަމުގަ ދިވެހި ރައްޔިތުންނާއި، ޚާއްޞަކޮށް އެމްޑީޕީގެ އެންމެހާ މެމްބަރުންގެ ނަމުގަ އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން ބޭނުމީ، ރައްޔިތުން މަޖިލީހުގެ މި ކޮމިޓީގަ މި މަސައްކަތް ކޮށްދެއްވި އެންމެހާ އެމްޑީޕީގެ މެމްބަރުންނަށް. އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ރައީސް، ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދު ސޯލިހު، ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝިފާޒް، އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގްރޫޕް ވިޕް، ކެނދިކޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އީސާ، ކުޅުދުއްފުށި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަފޫރު، ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޖާބިރު، އަދި އަޅުގަނޑުމެންގެ ޒުވާން ޕާލިމެންޓްރީ ގްރޫޕްގެ ޑެޕިއުޓީ ލީޑަރު، ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ވަހީދު. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން ދެންމެ މި ހުށަހަޅާދިން އޯޑިއޯ ޕްރެޒެންޓޭޝަންސްގެ ފުލް އޯޑިއޯ ޕްރެޒެންޓޭޝަންސް އެބޭފުޅުން ދެއްވި މުޅި ސްޓޭޓްމަންޓް ރައްޔިތުން މަޖިލީހުގެ ވެބްސައިޓުން ލިބެން ހުންނާނެ ވާހަކަ ތިޔަބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އަޅުގަނޑުމެން މި ގެނެސްދިނީ އޭގެ ތެރެއިން އެޑިޓް ކޮށްފަ އަޅުގަނޑުމެންނަށް މިރޭ މިވަގުތު ކޮންމެހެން މުހިއްމުކޮށް ދައްކާލަދޭން ބޭނުންވާ ތަންތަން ކޮޅުކޮޅު.